중앙일보 박정열 기자께서 쓰신 코골이 심한 무호흡증 폐렴 위험 3배 높여라는 기사를 한번 보도록 하겠습니다. 수면 효율성이 92% 미만인 사람들은 98% 이상인 사람들보다 감기에 걸릴 가능성이 5.5배 높았다. OECD 통계에 따르면 한국인의 하루 평균 수면 시간은 OECD 국가 중 최하위를 기록했다. 한국인이 수면에 대한 문제가 많다라는 통계치를 보여주는 내용인데요. 수면 장애 중 대표적인 것은 수면 무호흡증이다. 숙면을 방해할 뿐 아니라 심한 경우 치매, 고혈압, 심뇌혈관 질환, 당뇨 등 중증 질환까지 일으킬 수 있다. 실제로 수면 무호흡증과 지역사회 획득성 폐렴의 상관성을 검증한 연구에서 수면 무호흡증 환자의 경우 폐렴 발생 위험이 3.4배 증가했다. 폐렴 환자가 수면 무호흡증 동반했을 경우 폐렴의 중증도가 1.7배 증가.